นบุพารีช่องหาขนมสูนมันเอ้ยมันเอ้ยสูนโกมามันเอ้ยมันเอ้ยสูนโกมามาไตซาลาก้มเนบแต่มาแหน่งไอ้มาไตซาลาก้มเนบแต่มาแหน่งไอ้ខ្ញុំឈ្មោះណក់សំណាងជាគ្រូបង្រៀននៅសាលាមត្តេយ្យធនធានអង្គរខេត្តសៀមរាបបង្រៀនមុខវិជ្ជាវិទ្យាសាស្ត្រសកម្មភាពគោលទស្សនាសង្កេតចំណងជើងមេរៀនវត្តសូមអញ្ជើញទស្សនាដូចតទៅចាជំរាបសួរកូនកូនទាំងអស់គ្នាចាអញ្ចឹងកូនកូនទាំងអស់គ្នាសុខសប្បាយអត់កូនសុខសប្បាយចាសុខសប្បាយអញ្ចឹងមុនមកពីផ្ទះកូនមានបានងូតទឹកសម្អាតខ្លួនហើយនៅហើយចាអញ្ចឹងពេលកូនងូតទឹកកូនមានបានដោះធ្មេញអីអត់ចាល្អមែនទែនចាអញ្ចឹងកូនមើលមិត្តភក្តិយើងមើលមានបានអ្នកណាគេអត់កូនអត់ចាអញ្ចឹងមកគ្រប់គ្នាហើយចាចាធ្មេញល្អគេអង្គុយយ៉ាងម៉េចកូនអង្គុយយ៉ាងម៉េចមើលធ្មេញល្អគេអង្គុយយ៉ាងម៉េចចាហើយដៃធ្វើម៉េចកូនចាដាក់ដៃលើលើផ្លូវតែឥឡូវយើងមកជុំគ្នាហើយអ្នកគ្រូចង់ឲ្យកូនទាំងអស់គ្នាច្រៀងចម្រៀងជាមួយអ្នកគ្រូមួយបទចាអញ្ចឹងយើងច្រៀងបទជម្រាបសួរអញ្ចឹងកូនចេះអត់កូនចាតែឥឡូវកូនកូនយើងច្រៀងទាំងអស់គ្នាតោះ1 2 3តោះជម្រាបសួរថ្ងៃនេះជួបគ្នាសំបាយចិត្តដែលបានឃើញគ្នាអូឡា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 អូឡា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 ជំរាបសួរថ្ងៃនេះជួបគ្នាសំបាយចិត្តពេលបានស្គាល់គ្នាអូឡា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 អូឡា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 ចាទៀតដៃមួយចាព្រោះមែនតែនចាឥឡូវកូនអង្គុយចោលអរគុណអ្នកគ្រូចាចាអញ្ចឹងថ្ងៃមុនអ្នកគ្រូនាំកូនទៅកន្លែងមួយតើកូនចាំអត់តើអ្នកគ្រូនាំកូនទៅកន្លែងណាកូនកន្លែងមកតោះតោះកន្លែងណាកូនចាកន្លែងតុងតុងជាតិអញ្ចឹងនៅពេលកូនទៅទីនោះកូនឃើញអីគេខ្លះនៅកន្លែងនោះមកកូនប្រុសតោះកូនងើបមកកូនតោះចាកំចន្ទដើឆ្លាតមែនតើឃើញគេទៀតកូនមកណាខ្ញុំឃើញកាចាតអន្លងឃើញលើកដៃមាញ់កូនឃើញអីគេកូនកាឃើញផ្កាចុះមិត្តភក្តិយើងអ្នកណាឃើញអីគេទៀតមកកូនស្រីឃើញដងតុងជាតិចាមកអ្នកណាឃើញអីគេទៀតមកតកូនឃើញអីគេឃើញខ្សែតុងជាតិខ្សែតុងជាតិចាអញ្ចឹងឆ្លាតមែនតើមកឃើញអីគេទៀតមកកូនឃើញតុងជាតិឃើញដែកចាហូបប៉ាកែមែនតើចាអញ្ចឹងអ្នកគ្រូឆ្ងល់ណាអញ្ចឹងពេលណាដែលកូនទៅកន្លែងនោះកន្លែងតុងជាតិនោះកូនពេលយើងចេញពីផ្ទះយើងចាប់ដើមទៅកន្លែងអង្គជាតិចាអញ្ចឹងពេលកូនចេញពីផ្ទះកូនចេញទៅផ្ទះកូនទៅកន្លែងតុងជាតិអញ្ចឹងគេទៅធ្វើអីកូនទៅធ្វើអីចាទៅគោរពតុងជាតិចាឥឡូវថ្ងៃមុនកូនទៅកន្លែងតុងជាតិចាអញ្ចឹងអ្នកគ្រូចង់ដឹងមួយទៀតពេលប៉ាម៉ាក់កូនជូនកូនមកតាមផ្លូវមកសាលារៀនណាពេលតាមផ្លូវកូនមានឃើញកន្លែងអីគេខ្លះដែលកូនជិះមកកូនឃើញកន្លែងអីគេខ្លះមកកូនណាដឹងកូនលើកដៃឆ្លើយមកឃើញអីគេកូនពេលកូនជិះមកតាមផ្លូវប៉ាម៉ាក់កូនជិះមកតាមផ្លូវកូនអោតមើលខាងស្ដាំដៃខាងឆ្វេងដៃកូនឃើញមានកន្លែងអីគេខ្លះឃើញកន្លែងលក់ចាប៉ាកែមែនតើមើលកូនណាឃើញអីគេទៀតកូនមកឃើញដើមឈើតោះខ្ញុំឃើញស្ពានអូប៉ាកែណាតោះកូនណាឃើញអីគេទៀតតើមានកូនឃើញអីគេកូនចាឃើញផ្កាចាអញ្ចឹងអ្នកផ្សេងកូនឃើញអីគេទៀតឃើញទីកន្លែងអីគេខ្លះនៅតាមផ្លូវតោះយូអ៊ីងើបមកកូនឃើញឡានចាខ្ញុំឃើញកន្លែងដើរលេ
กลายดาเลนจางจังคนกลายเกตีสก่อนมาคืนดามเชิญจังคราวปิดดามเชิญก่อนคืนกลายกลายดูจีกีซองอักยาทอมทอมไอ้นะคนดังอันนู้นกลายเอเกคลาคนดังอันกลายเอเกคลาสันทากีต้าเอเกตีสก่อนเตี๋ยสำเน่ไม่เอเกตีสคืนเตี๋ยคืนเตี๋ยจ้ากลายติงเอ้ยกลายลวกเอาให้ก้นเอาปนังไอ้โดยจึงจีบใบไม้จีลานก็เปรคนจีไอ้เมาคนเคยไอ้เกตีสเคยมาโตลานจานจังนึกครูจองดังทานโดยจีเปรบอลโจชนามบอลจุ่มบันไอ้นะปามะคนแตงทัวจังฮันดำไปดำไอโยตนาคนมุกคนนัดเด้อโยตวอดจานจังโยตวอดจังคนเรียบรอบมันยินชราหน้ามีนวอดมีนเหมือนตีเป็ดมีนสันทากีจานมีนกะไรลวกใบจานจังก้นดังอัดให้ได้ก้นครูสัวก้นจังดังอัดจานจังก้นอัดดังเตะจานจังไงนี้เนี่ยครูหนึ่งนอมก้นแต่กะไรมวยจังก้นสะตีมั้งขนมจุ่มน้ำกะไรแต่ก้นเรียบรอบใบไม้เนี่ยตาเนี่ยครูหนึ่งนอมก้นแต่กะไรนะก้นไอสมานดังอัดก้นสะมั้งบวชจุ่มก้นน่ะสะไอสมานถ้าแต่กะไรนาตีตตกะไรตรงจีดจ้าเมื่อคนสมานเมื่อตะกลายนะจ้าตะกลายบวชจ้าจังเนี่ยครูตอนพรับโกนเองแต่เตี้ยเนี่ยครูน้อมก้นตะกลายมวยตายเนี่ยเปย์ก้นตื้อก้นเทาดาวแอบค้างค้างหายอดปลายคณีเตนะก้นลื่นเหนือดาวแอบค้างสะดำอดปลายคณีเตอดลืมหมดโลลาโยหลอดก้นจ้าหายเปย์ดาวตามเพลก้นอาดอดพรองประหยัดก้นไอคันไอมาเพียก้นปีปีปีนี้ดาดอยพรองพร้อมพระญาติจางจังอะไรยังจะพัดนำเตยตึงออกคณีจางจังเปรคนเตยคนเลิกกับไอ้ดาเตยตามกันไล่เนี่ยคนทรมดารอทั้งไงเนี่ยคนลืมเนื้อตอนเลยตาจึงจับพัดนำตาคนเลิกกับไอ้คนตาแล้วคนดากันไล่ยังมีดอกเบี้ยเตยคนดารอทั้งไงตาแล้วมาตาแล้วตาคนกันได้มือปู่มาเยิ้งตาแล้วคนชมกตาแล้วคนชมกตาแล้วคนดาวจำอ่านอ้อนเนี่ยครูพรำเหมือนคนจำอ่านอ้อนเป็ดดาวตามเพลย์จ้าตาแล้วยังใจดำนาตาดาวตามเนี่ยครูมั่งก้อนหรอแล้วตาคนก้อนมายังใจดำนาตาแล้วดาวมั่งก้อนหรอมามาดาวกลมยืดเป็ดกลมเลื่อนเป็ดจางจังเป็ดคนดาวคนพรองปริยานพองหน้าคนเคยเนี่ยนี่คนดาวก็ลองมาพรองปริยานจางจังคนอาดมือตามเพลย์เดี๋ยวเยอะดาวนี่คนมือขังช่วยในคนคนเคยไอ้เก๋หนูเคยไอ้เก๋หนูจ้าดำเชอร์เคยสกาให้เคยไอ้เก๋ตีอัดก้อนวู้จ้าในไอ้เก๋เนี่ยซอซอเนี่ยนี่ก็หาไอ้ก้อนหมอคนขังคราวคนดาวเลื่อนหมอตอนปุกมาก้อนหมอหาไอ้เก๋เนี่ยคันให้ไอ้เก๋มึงโก้จางจังคนดาวมือเพลย์พองหน้าก้อนประหยัดดูเลยจางจังคนเคยไอ้เก๋ตีอัดเนี่ยดำเพิ่มคืนเปลี่ยนจะก้นขังคราวก้นเคยเนี้ยเคยไอ้เกย์ก้นคืนตึกจ้าเคยไอ้เกย์ตีดคืนเปลี่ยนจางจังก้นเคยไอ้เนี่ยตามเพลย์เนี่ยก้นเคยไอ้เกย์หนูลานจางจังก้นขังคราวก้นบ้านเคยเนี้ยไอ้เกย์นะขังหมกไอ้สควอชละก้นเมื่อเคยขังหมกเคยไอ้เกย์อัดก้นก้นเคยใส่ไอ้เกย์นะขังหนูจ้าเนี่ยก้นเคยกะไลเนี่ยพลายปีเกย์อัดพลายปีกะไลไอ้ยังเคยปีมลอัดก้นจางจังก้นเมื่อตาแล้วก้นจองโจตะข้างนอนจ่าแล้วยังโจตะตึงออกคณีตาก้นตาตาดาวิสรัวก้นมาตาดาวมวยมวยมาก้นมาจางจังก้นเมื่อตาดมาเอาเลื่อนมาก้นหมอตอนมันเพียเยิ้มจางจังก้นเคยอ่อนก้นเมื่อไอ้เก้นี่ดังอ่อนอันนี้ใครใส่เก้นี่หายเก้ก้นเนี่ยฮันนี่หายเก้จ้าคลองทวีจ้าเนี่ยคนเมื่อไอ้เก๋เนี่ยจ้าจังคนชอบต่างออกคณีเมื่อจ้าจังคนเคยไอ้เก๋เนี่ยมาแล้วคนมาโชว์จมูกเม็ดเพียเยอะคนมาคันไอ้ที่คนจ้าจังเนี่ยคนต่างอัดไอ้เก๋เนี่ยคนเคยอัดจ้าใส่ไอ้เก๋ก่อนวัวจ้าจังมันติดเตี้ยเนี่ยครูหนึ่งน้อมคนต่างออกคณีตะจูบโลเพรียซังให้นึงโลกอาจารย์และนึกน้องน้องกอดจางจังคนจองเตอร์อ่ะจ้าจางจังคนโกนต่างออกเนี้ยในครูเคยทางโกนต่างออกเนี้ยดาวปานอ้อมมันเต้นจางจัง
ก้นบ้านสับตามการในนอมระบบเนี่ยครูแต่แล้วยังโจ้แต่ขนมต่างอ่อนี้ก้นตาตอนนั้นท้อก้นดาวมาก้นหมอจ้ายังก้นดาวก้นเมื่อก้นเคยใส่เกล้าน่าตามเพลก้นหมอนเมียต่อก้นร้องมาก้นหมอจ้าเคยกันจ้าก้นเมื่อคันนี้ก้นเคยใส่เกนี่เคยเกก้นเคยตู้จ้าจ้าก้นเมื่อแต่เมื่อไอ้เกนูคันหนอไอ้เกก้นจัดได้โอ้ปากกายมันเลยสกอตเชียงเนี่ยครูเตี้ยจ้าจ้าก้นเมื่อเนี่ยไอ้เคนูซอสอก้นก้นสกอตอันสกอตอันก้นโก้จ้าจ้าหนูก้นมือตะคางหมกเมื่อก้นเคยไอ้เกเตี้ยวโอ้ยปากกายปากกายเหม็นเต้นจ้าจ้าก้นเมื่อเตี้ยเมื่อเคยไอ้เกเตี้ยก้นเคยกาจนล้องล้องก้นเคยไอ้เกคลาก้นต่อล้องก้นเคยไอ้เกเตี้ยจ้าจ้าก้นมือตะคางหนูก้นเคยไอ้เกหนูเคยชิคายเคยเกตีดหนูเงี้ยเคยเปรอองโอ้เคยเปรอองจ้าลอเมนเตนจ้าเคยเปรซองตอนร้องมาก่อนมั้งอ๋อร้องก่อนเมื่อเมื่อก่อนเคยไอ้เกตีดก่อนเคยรุ่งจันละจ้าจ้าจังคนเคยตีทะเลแล้วครุ่งนี้สะอาดอดก่อนจ้าอดเมนสำรามเตเมนอดก่อนจ้าจังคนเมื่อเนี่ยคนเคยไอ้เกรุ่งไอ้เกคนสกอลอดขันอดก่อนรุ่งนี้จ้าតើឡើងយើងទៅមុខទៀតកូនតោះមកចាំចាប់ប្របល់រវល់តែស្ងាប់អងអើយឲ្យចាប់ស៊ីស្រូវរវល់រវល់តែស្ងាប់អងអើយឲ្យចាប់ស៊ីស្រូវរំពាន់រំពាន់ម៉ែមួយម៉ែវាយម៉ែវាយអីលើអូយរំពាន់រំពាន់ម៉ែមួយចាំឲ្យចាប់ស៊ីស្រូវអងអើយរវល់ទៅណាឲ្យចាប់ឲ្យចាប់ស៊ីស្រូវអងអើយរវល់ទៅណាសូមម៉ែមេត្តាដល់តប់ព្រោះតប់ក៏នៅក្មេងខ្ចីសូមម៉ែមេត្តាដល់តប់ព្រោះតប់ក៏នៅក្មេងខ្ចីมันตอนมันตอนดังกระไดองเอ่ยเพราะไหนตบมาดองมันตอนมันตอนดังกระไดองเอ่ยเพราะไหนตบมาดองនេះខ្ញុំបកកណាបានមកដល់នៅទីនេះអញ្ចឹងខ្ញុំកណាសូមទូលថ្វាយបង្គំប្តេជ្ញាគុណចៅអធិការដោយថ្ងៃមុនខ្ញុំកណាបានស្នើសុំម្ដងហើយដើម្បីឲ្យកូនកូនហើយនិងអ្នកគ្រូនេះបានមកទស្សនានៅក្នុងទីអារាមយើងនេះដើម្បីផ្សព្វផ្សាយវប្បធម៌រយធម៌ខ្មែរយើងឲ្យបានទូលាយចាអញ្ចឹងថ្ងៃនេះខ្ញុំបាននាំសិស្សហើយនិងអ្នកគ្រូតាមការណាត់អញ្ចឹងខ្ញុំកាណាសូមអនុញ្ញាតគុណម្ចាស់ម្ដងទៀតគឺយើងបានមកដល់ពេលវេលាដែលយើងត្រូវមកដល់ហើយចា៎ហើយក្រោមការដឹកនាំរបស់អ្នកគ្រូដែលគាត់នាំសិស្សទាំងអស់នេះមកទស្សនាក្នុងវត្តនេះចា៎សូមគុណម្ចាស់អនុញ្ញាតចា៎ហើយតែគឺខ្ញុំអាចបានដើរទស្សនានៅក្នុងវត្តនេះដែរសេចក្តីរីករាយខ្ញុំអាចដើរទស្សនានៅសាលាឆាន់ឬក៏កន្លែងព្រះវិហារហើយជាកន្លែងសំខាន់សំខាន់ជាច្រើនផ្សេងទៀតដើម្បីឲ្យសិស្សានុសិស្សទាំងអស់បានយល់ដឹងអំពីវប្បធម៌អរិយធម៌ខ្មែរជាពិសេស
ในขนมวัดอารามได้เจียกันไล่ดมกอลในบุญบับโบราณหรือก็วัปปะทออรอยยทอกมาจิจราณได้บานดมกอลตกในขนมวัดอารามเรื่องอย่างดังไงท่าวัดอารามไปเจียกันไล่ได้สมบูรณ์แต่ดอยบุญบับโบราณสำหรับตูเมียนสำหรับเปลี่ยนประดายดอยกวนใจจำนวนกลายได้จินตการปฏิสนาเอากวาดบันยอดดังอัมพีตำเลียนตำรอบหรือก็อัมพีประปุตศาสนาขมายังในขนมเรียนอาจารย์การปฏิเนี่ยที่ขนมไทยนี่กี่มาเพียบเมียนจะได้สมนอหรือได้โยมบานนมสสานสักดับใบหนึ่งมาโจลในขนมวัดนี้เทศนาในตีกันไหลสำคัญสำคัญในขนมวัดนี้นะคุณจ้าให้ในขนมวัดนี้คือทมตะเลี้ยคือโยมอาจเทศนาบานจราบกันไหลกันนะขอบคุณให้มาเพียบอัดบานนอมญาติโยมได้ทัศนาเตกิสมประกวนนิตติให้ลมอาจารย์นำไปนอมญาติโยมรวมแต่งคนเสถียรทั้งอ๋อได้ทัศนาในกลายสำคัญการได้โยมจังดังคนใช่ไหมจังจังตาขยำกันนะอประกวนรอบได้จักรกลได้บานอันญาติพระดอตัวนิติจูนตือลูกตาชาจังขยมประกาศนะก็สมไอขยมกันนะนังประโกนนิติได้ได้จูนนี่คือเอาตัวเนี่ยครูกดสำรวจสำรวจไอโกนโกนบานเคินจมวยนังลูกออกมาชาชาจังขยมกันนะออกกดใจมาแล้วสิปีถึงออกนี้ก่อนทำมาเวกีใบโกนบดานกลายนี้กลายนี้จะอุปทานศาลาสำหรับประสังชันให้ตีนี้เจียกลายสการะโบเชียจมพัวปุตบอดสัตว์ดังเชยมอการเตียรามนี้โจจังหันตีทบบุกเกินดาวประสังแต่แต่มอจทูไฟกาจมพัวปะเดมาแต่ต้องกอลือบอสบกนี้โดยใช้สมกลเชียบให้กลเป็นจังหวะไอ้ได้จังส่วนไปเราอมไปเรื่องไอ้ได้ก่อนจังจังกลเป็นจังหวะไอ้อดก่อนกลจังส่วนไอ้กลไอ้ส่วนลูกตาบานเดินเอ๋อก่อนมันคนชงอปีไอเกคลาสเหรอมึงมันชงอปีไออ่อนหือคนเมื่อคนเมื่อนไอเกนะคนสกอลอ่อนสูบมันคนสูบเมื่อสื่อแต่ลูกตาเมื่อไอเกนข้างหน้าก่อนพระองค์ก่อนพระองค์ดำนางพระองค์จะไอเจพระองค์จอมนะก่อนบ้าจังจังมึงคนนายมีคนนายสกอลชงอไอเกเตียดอ่อนก่อนจะรูปห้องสำหรับดักสการะโบเชียจุปปะเปรอังก่อนจ้าเอาคนตาจ้าเนาะนึกบรรลือชอบเพื่อนสบายประปุษจำจานะก่อนจ้าบ้าก่อนสการะนี่จะให้สำหรับพุทธโบเชียอาก่อนตีบทายพระองค์ก่อนนะจ้าคนนั้นมีชื่อว่าอะไรเกียรติอดกุลคนมีชื่อว่าอะไรเกียรติอดกลายนี้ให้จะกลายได้สำหรับถือบอนนะก่อนบาทสัตว์มองบ่มไปบนกษัตริย์เซงแต่งชมกลายนี้โดยใช้คนสังเกตถ้ากลายนี้จะกลายอุปทานศาลาสำหรับทายจังหันจะพวกเปรตสังนะจ้านะอากรนะจ้านะจากคราวไล่เยอะเตือนศาสนากลายลูกชันแล้วทวายกรมฉันนะก่อนทวายกรมทวายกรมไอ้ด้านก่อนทวายกรมไอ้อองฉันนะก่อนตาใบดอกตาแล้วมาคนเงบไอ้สรุลเงบไอ้สรุลมาคนเงบนี่มากราบแล้วก่อนนะครับบาเทตันเลียเทนี่จานจานฉันไหนดอกมาลบไอ้จานจานฉันคนบาตะคัน
ใบมุตโรจัดใดก่อนแต่ตะกุนใบมุตโรจัดใดติดตั้งในยึดตรามือติดปีคือจัดใดก่อนนะก่อนชายไปเรื่องจัดใส่ก่อนดาสดามปูดอกอยู่ร้อนได้เลยดามปูดอกนะก่อนไอ้ก่อนจังชายไปเรื่องไอ้สุลกองเต๋อสุลตาเต๋อสุลมั้งสุลตามั้งเตาสำหรับตั้งลำอจัดใดบาบดาพุทธบูชีก่อนสำหรับให้พระพุทธบูชีจ้าจะก่อนมินชงอะไรอ่ะมาจุลตาในทุกวิเศษสูงสูงลูกตาหนอลูกตาก่อนสักบาบบาบนี่จองสู้ทารุกให้รู้ไอเกย์คิดกันล็อกเวียเจ้ามาเจ้านี่จองสู้ทารุกนี่รูปไอเกรูปโกรูปโกโกนะคนเกยุบบูชีทายพระองค์นะเจ้าชาวบ้านเชียบเตี้ยดาวกระไรนี่ให้เจ้าเคยยันนี่จะจัดใดทอมสำหรับเจ้าภาษาไรในกระเทศระบบปุตเจมจานในเยอะนะเจ้านะจังจังคนสกอลสกอลเทศออดคนสกอลออดชูลตาให้สำหรับปุตบูชีก่อนแล้วชูลตาบาดบาดเทศเราคือช่างจังเปรียนะก่อนจังจังคนเป็นชงอะไรกี่เดือนอ่ะมาเดือนก่อนไอ้กี่ก่อนอ๋อนลูกตาคนชงดองตวงสำหรับจองทวายพระตนตรัยเจ้าบาดตู้ด้วยสำเร็จเมตรูปองจังหันหอยได้เกี่ยวกับสร้างนครพระเฮียติดติดโกนถึงอัดเคยนครพระเฮียเมียนองจังหันหอยนู้นได้ก่อสร้างตุ้งสำหรับอ้อยก่อนเจ้าจังนังกรอยเคยนะก่อนคนโยลอดก้นจานจังคนนามินชงอไอเทียดคนไอสะสูลูกตาบานหรือนะก้นดูไอ้ก็คนชงอไอเกตีดจานดำกังเงาเจ้าดำกังจานจังคนมินชงอออดเจ็ดดานมาก่อนมาเยอะทุตนาเตียสนะกันขังมุกเตียนะจ้านะคนตะมุกเตียก้นตามาก่อนมารูปเพียบนี้เจรูปการพระองค์เจ้าไปทานตรายตรึงประพุทธเมียดาบอกน้องโกสังกษะนะจ๊ะนะมีรูปเพียบนี้นะจ๊ะนะไอ้มายึดแต่ตัวเทศนาเทศนามุขมุขเตียก่อนรูปเพียบนี้การพระองค์ตกวังนับไปปลาไหลไหลเมียนำไรหนึ่งสวาทไฟตึกหนึ่งขมมไฟพระองค์นะจ๊ะนะเคยได้ก่อนเคยได้มาดาตามตามมาตามผังหายไอ้ดังในรูปเพียบนี้กาลปีหายเยะนี่ปีหายเยะเนี่ยก่อนจะเสื่อมละซ้อนนี่ปีหายเยะนี่บอกกราบพันกรมพระองค์ส้มไอ้พระองค์แสดงเธอไอ้สดามนะก่อนมือให้จันน้ำนะก่อนนะจันน้ำนะจันน้ำจันน้ำนะจันน้ำมาสัวมาป่าสัวนะจันน้ำรูปเพียบนี้กาลพระองค์สมได้เธอเปล่าเนียงประดาจ่าก่อนได้ลือประดาจ่าเต้ครับเหลือนะครับเหลือนะนี่เป็นอภังแสดงเถื่อเปล่ารุ่ยบานรุ่ยพอดจัดตุกนะจ๊ะนะหามามือมาขมุตีเจ้าจังสัวจังดังเรื่องไอ้ก้อนสัวจ๊อนุกเจสัยมาสำหรับจองเถื่อวินในกาเปียกับห่อระบบไปสั่งนะเจ้าบ้าកន្លែងនេះជាកន្លែងព្រះវិហារចៅចាយល់អត់កូនចាអរគុណអូនមានអូនមានកូនឆ្ងល់អីអត់កូនមិនសួរមកថាចៅកូនឆ្ងល់អីការឈប់ពីនេះសម្រាប់បូជាព្រះអង្គកូនបាទឥឡូវកូនព្រះអង្គជីធំព្រះអង្គជីហើយព្រះអង្គជីគឺព្រះអង្គធំសម្រាប់គង់នៅក្នុងព្រះវិហារទីតាំងដែលសារៈរូចសការៈបូជាណាចៅកន្លែងនោះដល់អំប្រាប់មិញហើយថាសេមាចាអញ្ចឹងកូនកូនមានសួរកូនចង់សួរអីកូនតាថាខាងចាព្រះនឹងគេខាងក្រោយនោះជារូបភាពព្រះអង្គចង្ហាន់ហើយតំណាងវត្តបាទចាលោកតាកូនក៏ចង់សួរថាក្នុងកញ្ចក់នោះគឺសម្រាប់ដាក់អីគេអូស្ទូកញ្ចក់នោះសម្រាប់ទុកណតាំងព្រះបដិមាតូចតូចណែងដែលពុទ្ធបរិស័ទយកមកតង្កល់ទុកទៅខ្លាចបាត់បង់ទៅគឺទូដាក់សម្រាប់ការពារខាត់បង់ណាកូនចាយកអត់អរគុណលោកតាអរគុណចាំទុកទីនេះធម្មតាលោក
บ้านเตียนทอมนี่สังเกตเห็นเตียนจะนำเปรียบภาษานะเจ้าบ้านพระองค์สำหรับทั่วไอสำหรับพระองค์สำหรับสำหรับเทมจักกับประวัตินาโซดเพราะปัญจวิกีวิโคตังปรำพระองค์นะเจ้าตาลสำหรับดัตตึกโบชีคนอายุบาลหายขนมกาและคนบอลบอลเทศนาเกย์ช่างดึงปีกรรมปีทีหรือช่างดึงปีเปิดอเมียนช่างดึงปีว่าปะเทอพุทธศาสนาคนบางเจียบหายทั้งอักเนหายเนื้อตู้สำหรับดัตตีทอกเมียนจึงเปลี่ยนจะดามก่อนตาเจ้าเจ้าหลวงตาอาคนเจ้าต้องอาเครียดในบ้านหมดส่วนเนื้อมไปเรื่องตีอารามวัดเป็นพรหมรัตน์นะจ๊ะนะเจ้าอาตาอาคนต้องอาเครียดนะเจ้าบ้านจันจังเพียงก็ส้มอาคนหลวงอาจารย์ได้บ้านช่วยนายนอมหนึ่งองค์ไฮในจุ่มงอยจะฉันรบออกกบมาจากคนโกนต้องออกนี้ออกคนลูกตาคนต่างคนลูกตาตาออกคนเจ้าได้แล้วก็แล้วออกคนเจ้าเนี่ยสำนางบ้านสบายนะเจ้าสาธุบ้านน้ำกันนะออกกบนะได้บ้านนอมกบมาแต่ตัวสนาสับตีกะไลในวัดอารามยังนี่ขยำกะนะนังทวายองกลมเลียไปกะนะไปกลชาให้นังสมไทรนอกลดอลโลกอาชาได้บานจูนกมาเมื่อสับตีกะไลให้นังสลายในจำงอลกรุบแบบจางได้กมาชงอลจังทวายกมายังบานโยลชราปีตีอารามบ่อยยังจังขยำก็สมอกุลลูกจ่าลูกตาชาเมนเต้นจ่าสมอกุลจ่าให้ดึงสมเลียลูกตาให้นั่งเด็กจกุลตลอดเตยตีกันหลายเวงจกุลจงกลายสมอกุลในครูรวมเตียงสสารเสกมักมวยจังอ่ะในบ้านมาตัวสนานในขนมตีนได้นำวัดอารามวัดเปรตปรมรสนี่ให้แกส้มจูนโปดาลเนกรูพร้อมเตียงมวยมวยสสารนิสัยถึงอ้อให้จูบเตี้ยทนายสกไดโสสกไดจำรานกรุเปเวเลียต่อเรียงไตสาธุสาธุสาธุสายกุ้งก็จ้าแล้วยังมาออกถนัดเรียนยังเวงเฮยจ้าจังก้นเติมไหมก้นสบายอดก้นสบายจ้าสบายจังก้นฮอตอ๋อฮอตจ้าบ่ฮอตในครัวก้นคุยมาเพลิดสั้นจ้าจังเปรก้นคุยก้นยีพระมิตรเพียเยอะเหมือเปรก้นเติมไหมก้นเคยไอเก๋เติมกะไรนะก้นเติมกะไรจ้าจังเติมกะไรวันจังเปรก้นเติมก้นเคยไอคลาก้นยีพระมิตรเพียเยอะเหมือก้นต่อแล้วคนจับในกูปีปีเนี่ยให้คนไปเพียซาคเนียทาคนเคยไอเกคลาคนปรับตมิดเพียยืนแต่แล้วจับดาวมาคนคนใหญ่ไอเกเคยไอเกคลาแต่แล้วไปมุกตะรมิดเพียยืนให้คนใหญ่คนต่อหนึ่งไงคนปรับมิดเพียยืนเมื่อคราวปีคนเตวอดคนเคยไอเกคลาคนต่อไปมุกตมิดเพียยืนคนต่อหนึ่งไงใหญ่ปรับมิดเพียยืนคนเคยไอเกคลาใหญ่คนเคยไอปรับมิดเพียยืนต่างหม้าจ้าจ้าอยู่พระมันเพี้ยเยอะคนคนเคยไอ้กี่คนหนึ่งไงพระมันเพี้ยเต้คนเคยไอ้กี่คลาคนตะวันใหม่เนาะคนต่อคนพรบไอ้มาหมกมาปุ่มใหม่เยอะมากคนคนเคยไอ้กี่จ้าจังคนตะวันคนเคยไอ้กี่ใจมันเพี้ยเยอะคนต่อจ้าเมื่อเพี้ยซามันคนใจไอ้กี่คลาเคยไอ้กี่คลาคนจ้าจังเจ้าหนุ่มมันเพี้ยเยอะใจพรับเครียบอันชราเนาะหนุ่มจ้าหนุ่มคนอาจจะเอาอันนั้นที่คนใหญ่ปีเป็นคนตะวันใหม่หนูคนคนเคยไอ้เกย์คลาคนยายพระมันเพี้ยเยอะหนึ่งไงพระมันเพี้ยเยอะแต่คนไอ้เคยไอ้หนึ่งไงคนยังตะวันใหม่หนูคนเคยไอ้เกย์คลาเคยเพี้ยจ้าเคยเพี้ยเคยกับแรงชันจ้าเคยเพี้ยเคยกับแรงชันว่าหมดเนี่ยมาปุ่มใหม่เยอะเนี่ยหนึ่งไงยายไอ้ไปเคลียร์คลาหนึ่งไงพระมันเพี้ยเยอะนะคนเค
พื่อให้คลาจ้าจ้าจังคนเคยอันชราแล้วเนี่ยปะไก่จ้ำนะก่อนจ้าจ้าจังคนอ๋อเหนือก้นจ้าอ๋อหายแต่แล้วก้นไปมันเนี่ยครูจ้าแต่แล้วก้นเลิกไอ้ลังเลอมวยสั้นมาเลิกไอ้ลังเลอกระโหลกก็ได้ได้เลิกกระบาลเลิกสมาเลิกเพลย์จ้าจังก้นจำอ๋ออมไปไหมเนี่ยครูนอมก้นเตอร์นะได้ยังเตอร์เตอร์วอดจ้าจังเตอร์วอดเตอร์วอดก้นเคยไอ้เก๋ไม่เนาะคนเรียบรอบเนาะจ้าเคยไอ้เคยจัดใดจ้าจังก้นดังอ๊อดมันเนี่ยครูนำก้นเตอร์เมื่อไอ้จ้าเมื่อวอดจ้าจังเนี่ยครูจังสู่ก้นท่าไปก้นเตอร์วอดก้นเคยไอ้เก๋เนี่ยปูเรียงใช่หรือไอ้เก๋ไอ้เก๋ก้นจัดใดจังก้นดังอ๊อดจัดใดกลายนุ๊กให้สำหรับทัวไอ้ก้นสำหรับนักเชิงจานจังเคยไอ้เกตีดก้นเคยลูกซองจ้าคนเคยไอ้เกก้นระบองทวีวัดจานจังคนเติมบังมันคนเคยเมียนกลายไอ้เกตเมียนจานชนางเมียนเอ๋ยนุก้นกลายใบนุก็หากลายไอ้เกสลาเอ๋จ้าปากายเมียนเต้นสลาชันจังคนเคยไอ้เกตีดก้นกลายเมียนไอ้เกลงท่อหมูลูกไอ้เกព្រះអង្គចុះនោះគេហៅកន្លែងអីព្រះអីព្រះវិអីចាឆ្លាតមែនតើកន្លែងព្រះវិវិហិអញ្ចឹងកន្លែងនោះគេសម្រាប់ធ្វើអីកូនពេលចូលទៅដល់កូនធ្វើម៉េចចាអុចអុចធូបចាអញ្ចឹងកូនឆ្លាតមែនតើមកទៀតឯងអស់ចៅខ្លួនឯងមួយមើល1 2 3អស់ចាចាបកកែមែនតើចាអញ្ចឹងថ្ងៃនេះអ្នកគ្រូសប្បាយចិត្តមែនទែនដែលឃើញកូនទាំងអស់គ្នាយកចិត្តទុកដាក់ស្ដាប់អ្នកគ្រូចាហើយអ្នកគ្រូឃើញថាពេលកូនទៅវត្តអំបញ្ញមិញណាកូនមានវិន័យល្អចេះជម្រាបសួរលោកអាចារ្យចេះគោរពព្រះសង្ឃចាអញ្ចឹងពេលកូនត្រឡប់ទៅផ្ទះវិញកូនកុំភ្លេចជម្រាបប៉ាម៉ាក់ថាថ្ងៃនេះកូនបានទៅណាកូនចាកូនបានទៅវត្តហើយកូនកុំភ្លេចរៀបរាប់ពីអ្វីដែលកូនបានឃើញនៅក្នុងវត្តជូនប៉ាម៉ាក់ស្ដាប់ផងណាកូនឬនៅចាឥឡូវយើងដល់ម៉ោងចេញលេងហើយតើឥឡូវកូនងើបឈរទាំងអស់គ្នាតើឡើងមកឥឡូវយើងលេងល្បែង1តោះញួរកន្ត្រៃកដាស់មុនយើងចេញលេងតោះ1 2 3តោះញួរកន្ត្រៃក្រដាស់ញួរកន្ត្រៃក្រដាស់คลายជាវ័យคลายជាវ័យម្រាមស្ដាំ1មរៀមឆ្វេងមួយខ្លាចជាគេកូនត្រៃអីគេម៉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 ញូញួរកន្ត្រៃក្រដាញូញួរកន្ត្រៃក្រដាខ្លាចជាវ័យខ្លាចជាវ័យមរៀមស្ដាំពីរមរៀមឆ្វេងពីរខ្លាចគេហើយគេកូនក្តាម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 ញូញួរកន្ត្រៃក្រដាសញូញួរកន្ត្រៃក្រដាសคลายជាវ័យคลายជាវ័យមរៀមស្ដាំ3មរៀមឆ្វេង3អីគេមៀវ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 ញូញួរកន្ត្រៃក្រដាសញូញួរកន្ត្រៃក្រដាសคลายជាវ័យคลายជាវ័យមរៀម4មរៀមឆ្វេង4អីគេតន់តន់សាយតន់តន់សាយញូញួរកន្ត្រៃក្រដាសញូញួរកន្ត្រៃក្រដាសคลายជាវ័យคลายជាវ័យមរៀមឆ្វេង5ជុំរៀបសួរជុំរៀបលាចាបាយបាយចាអញ្ចឹងពេលកូនចេញលេងកូនធ្វើយ៉ាងម៉េចកូនមកអរកូនអ្នកគ្រូកូនសូមទៅលេងអរកូនអ្នកគ្រូចាអរគុណកូនទាំងអស់គ្នាមិនអើយមិនអើយសូនកូម៉ាមិនអើយមិនអើយសូន
ใบซาลากรมเนบแต่มันแหงอา